กราบถวายความเคารพ พระเดชพระคุณหลวงพ่อพระราชนันทวัชรบัณฑิต หลวงพ่ออันเป๋นองค์ครูบาอาจ๋ารย์ตี้เคารพยิ่ง ได้มีเมตตาธรรมมาถวายก๋ำลังใจ๋กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนาในค่ำคืนนี้ น้อมกราบถวายความเคารพในหลวงพ่อนะครับ แล้วก็ ได้น้อมถวายความเสียใจ๋กับพระเดชพระคุณหลวงพ่อตี้ได้สูญเสียโยมแม่ไป ซึ่งอยากจะไปร่วมบุญร่วมในก๋านประกอบพิธีบำเพ็ญกุศล แต่ก็ด้วยว่านั้นปัญหาสุขภาพ แล้วก็หลายสิ่งหลายอย่างครับหลวงพ่อครับ เอาไว้ถ้าหากว่าได้ไปแอ่ว ได้มีโอกาสผ่านไปตี้จังหวัดน่าน ก็จะเข้าไปกราบในร่มบารมีของพระเดชพระคุณหลวงพ่อ กราบไหว้สาครับหลวงพ่อท่านพระครูสถิตธุราธร อันนี้หลวงพ่อท่านสมนามสกุลท่านนะครับเนอะ นามสกุลท่านเก่งกาจ หลวงพ่อท่านเป๋นพระนักพัฒนา หลวงพ่อท่านเป๋นพระเหมือนพ่อ ดูแลลูกพระลูกเณร ดูแลวัดวาอาราม สุดยอดครับ สมกับนามสกุลเก่งกาจแต๊ๆ หลวงพ่อท่านพระครูสถิตธุราธร จากวัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่ ศรัทธาญาติโยม ท่านสาธุชนทุกท่าน วันนี้อาตมาภาพก็ ได้นำพระสงฆ์องค์สามเณร ได้ไหว้พระสวดมนต์เย็นเรียบร้อยแล้วก็ได้มีก๋านสวดพระอภิธรรม น้อมถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ในประกอบพิธีทำบุญสัตมวาร วันสวรรคตครบ 7 วัน วันนี้เปิ้นก็มีก๋านประกอบพิธีอยู่หลายอย่าง อาตมาภาพเองตั้งแต่พระองค์ท่านเสด็จสวรรคต ก็มีก๋านไหว้พระสวดมนต์ แล้วก็ได้สวดพระอภิธรรมถวายแด่พระองค์ท่านมาโดยตลอด ด้วยความสำนึกในพระมหากรุณาธิคุณ และอาตมาภาพก็เจื้อว่าศรัทธาญาติโยมนั้นเนี่ย ก็มีความสำนึกในพระมหากรุณาธิคุณของพระองค์ท่าน ตี้เฮาคุ้นเคยกั๋นมาโดยตลอดเนาะ วันนี้อาก๋านของอาตมาภาพโดยรวมทุกอย่างเนี่ยดีขึ้นหมดละ มันจะเหลือก้าเสียงเนี่ย มันจะเหลือก้าเสียง แต่คืนนี้ดีแล้ว อาตมาภาพไปเตสน์ศพของหลวงพ่อตี้วัดหางดง ตำบลบ้านแม แล้วกลับมา ศรัทธาญาติโยม อาตมาภาพก็มาสรงน้ำ ลืมตั๋วเก่าไป ปกติเวลาไปเตสน์ตี้ไหนก่อนตี้จะจ๋ำวัดเนี่ยก็จะสรงน้ำเหียก่อน แล้วบังเอิญว่าเครื่องทำน้ำอุ่นอาตมาภาพเนี่ย มันรวนเรอย่างใดก็บ่ฮู้ มันบ่ทำงาน ก็เลยอาบน้ำเย็น ตื่นมาเมื่อเจ๊าก็หูดัง เปิ้นฮ้องว่าอย่างเงี้ย แต่ก็บ่มีไข้ บ่มีหยัง ตอนนี้ก็เอาน้ำอุ่นมาแอมไว้เรียบร้อยละ บ่ได้ เดี๋ยวแม่สุแก้ว คำอ้วนจะเดือดอาตมาภาพนะ ถ้าบ่เอาน้ำอุ่นแอมนี่ แม่สุแก้วเดือดแน่ๆ เลย ก็ต้องอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนทุกๆ ท่าน ตี้ยังรอชมรายก๋านเนาะ กับอาตมาภาพ แล้ววันนี้อาตมาภาพจะเอาเรื่องราวอะไรมาอู้มาจ๋าหื้อต้านตังหลายได้ฟัง อาตมาภาพจะอู้ในเรื่องของมหาเศรษฐีคนนึ่ง ตี้อยู่ในสมัยพุทธกาล มหาเศรษฐีคนนี้เนี่ย เป๋นมหาเศรษฐีตี้ทุกคนนั้นรู้จักกั๋นบ้าง อาจจะบ่รู้จักกั๋นหมดเนาะ นั่นคืออนาถปิณฑิกะเศรษฐี วันนี้อาตมาภาพจะเอาเรื่องราวอะหยังของต้านอนาถปิณฑิกะเศรษฐี อู้หื้อศรัทธาญาติโยมต้านตังหลายกั๋นได้ฟัง ก็ ก้อยสดับฮับฟังกั๋นไป เจริญปอน ปี้อ้ายยุทธนา จั่งซอ เนี่ย มันกั๊ดดัง อาตมาภาพก็บ่ฮู้จะซออย่างใด บ่ปอม่วนอก บ่ปอม่วนใจ๋ จะอู้อะหยังตางใดก็กั๊ดดังเจ้นลำ เสียงบ่เป่งป้อยเหมือนเก่าเหมือนหลัง อู้ไปกั๊ดดัง ปี้อ้ายยุทธนาเหย เจ้าของโรงทานอะหยังกา เจ้าของ อ๋อ ท่านอนาถปิณฑิกะเศรษฐี แม่น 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 เจ้าของโรงทาน แสดงว่าฮู้มาปอสมควรเน่อ โอ้ เป๋นเจ้าวัดเก่าเหกา แซวปี้อ้ายยุทธนาเปิ้น อนุโมทนาแม่เลี้ยงศรีวันโชคดวงดีเนาะ สาธุเน่อ อนุโมทนา งานกฐินนี่ก็เอากิมจูมาถวายเพลก็ได้เน่อ เอาโยมแม่ไหวพาพินี สุกันทรมาละ โยมอุลุงปอยเนาะ แล้วก็หลายๆ ท่าน ก็ได้เข้ามาชมรายการในค่ำคืนนี้ อาตมาภาพมีเรื่องเรื่องนึ่งจะมาอู้ต้นรายการหื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง เรื่องนี้เนี่ยมันเป๋นเรื่องตี้น่าสนใจ๋ แล้วก็เป๋นเรื่องตี้เฮาต้องหื้อความสนใจ๋เนาะ คุณแม่บัวคำพิลึกเนี่ย สาธุ แม่อำพร กันทมี โยมเบญญาภา สิทธิวงศ์เนาะ สาธุ เป๋นในเรื่องของ AI ใจ๊ AI เนี่ยไปหลอกคนอื่น ศรัทธาญาติโยมตังหลาย ใจ๊ AI บ่าเดี่ยวนี้ AI น่ากลัว แต๊ฮู้บ่แต๊ฮู้ หมายความว่าอาจจะเป็นเรื่องจริงบ้าง หรือว่าอาจจะไม่ใช่เรื่องจริงเลย แต่ไอ้ตั๋ว AI เนี่ย ศรัทธาญาติโยมเนี่ย เหมือนอาตมาภาพเนี่ย อู้จากวาวๆ ได้ หน้าต๋านี่ใช่เลย พระครูวิโรจน์ชยาภรณ์แน่ๆ แต่มันบ่ใจ้ตั๋วแต๊ มันก็โยมแม่อรวรรณ วงศ์พันธ์ มันบ่ใจ้ตั๋วแต๊ อย่างบางทีอาตมาภาพวิดีโอคอลไปหาโยมแม่รุ่งอริสา อู้ปากกวาวๆ แม่รุ่งสบายดีก่อ โอ้ บ่าเดี่ยวนี้นะ โอ้ บ่าเดี่ยวนี้ต้องก๋านเงินเต้าอี้เน่อ แม่รุ่งปอมีก่อ แม่รุ่งก็ด้วยความว่าศรัทธาเนาะ อ๋อ ได้ ได้ พระอาจ๋ารย์จะเอาเต้าใดเจ้า อาตมาใค่ได้สัก 500 แม่รุ่งอี้ อันแม่รุ่งโอนเข้าเบอร์คนนี้เน่อ ต๋อนนี้อาตมามาซื้อความบ่มีสตางค์จ่ายหื้อเปิ้น แม่รุ่งรีบโอนทันที เพราะว่าหยัง เจื้อว่าเป๋นตั๋วแต๊ วิดีโอคอลอู้กั๋นปากกวาวๆ หน้าต๋านี่แม่นเลย แต่มันไม่ใช่ มันเป๋น AI มาฟังข่าวนี้ ศรัทธาญาติโยมตังหลาย โยมแม่ผ่องฉวีปาลีมาแล้ว โยมแม่เรืองไร โยมแม่เรืองไรเหรอ มาหรือยัง AI แน่ๆ เลย ภาพแม่นเสียงบ่ใจ้ แม่นน่ะเนาะ ภาพแม่นเสียงบ่ใจ้ แต่ถ้าซอได้แสดงว่า AI บ่ใจ้เน่อ AI ยังบ่พัฒนาไปเถิงก๋านซอเตื้อ ภาพแม่นแต่เสียงบ่ใจ้นะ เอามาฟังข่าวนี้ ศรัทธาญาติโยม สาวสุดช็อกโร่ร้องสายไหมต้องรอดจ้วย หลังถูกมิจฉาชีพสร้าง AI เป๋นตั๋วเก่าแล้วไปหลอกผู้เสียหายหลายราย คนคนเนี้ยโดนมิจฉาชีพเอา AI มาจับ แล้วไปหลอกผู้เสียหายหื้อโอนสตางค์มาหื้อ จ๋นมีผู้เสียหายหลงเจื้อหลายราย อันนี้ต้องระวังหื้อดีนะ เมื่อวันพฤหัสตี้ 30 ตุลาคม เวลา 10 โมง ศรัทธาญาติโยม ก๋ำลังวันเนี้ย ตี้ศูนย์ประสานงานเพจสายไหมต้องรอด ได้มีผู้เรียกร้องขอความจ้วยเหลือ ศรัทธาญาติโยมตังหลาย ว่าตั๋วเก่าเนี้ยเป๋นอดีตแม่ก๊าออนไลน์ ก็คือออนไลน์ขายครัวเนี่ยนะ เป๋นอดีตแม่ก๊าออนไลน์ แต่ว่าบ่ได้ออนไลน์ละ โดนมิจฉาชีพเอารูปหน้าต๋าตั๋วเก่าเนี่ยไปสร้างเป๋น AI แล้วเอาไปจุขายครัว จุขายของ โดนหลอกไป 500 กว่าคน ปั๊ดโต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  ธัมโมสังโฆ นะโมพุทธายะ เหียเต๊อะ โดนหลอกไป 500 กว่าคน ต่อมาทีมงานข่าวเตี้ยงวัน ศรัทธาญาติโยมได้ไปสัมภาษณ์นางสาวพิมพร หรือว่าน้องมิ้ง อายุ 32 ปี๋ ผู้เสียหาย อันนี้ข่าวจากสามพลัสนิวส์เนาะ เปิ้นเอ่ยจื้อ เฮาต้องก็เอ่ยจื้อไปต๋ามเปิ้น เป๋นพนักงานบริษัทกล่าวว่าเมื่อวันตี้ 6 ตุลาคม 2568 เปื้อนเดียวกั๋นเนี่ยตั๊กมาว่า เธอ เธอเปลี่ยนจื้อติ๊กต็อกก่อ เพราะมีคนบอกว่ามีเธอเนี่ย ไปอู้ในติ๊กต็อก แล้วบอกจื้อว่าน้องเมย์เนี่ย แล้วก็ยังสร้างแอปพลิเคชันไลน์จื้อว่านางสาวบุญญาพร ไปจุเปิ้นนะ บ่าเดี่ยวเนี่ย พิมพรเธอว่าใดอี้ลอ พิมพรก็บอกว่า โอ้ มันบ่ใจ้ฉันลอ ฉันบ่ได้ใจ๊จื้อเมย์ ฉันบ่ได้ใจ๊จื้อบุญญาพร เฮ้อ มันอย่างใด ดังนั้น ก็ได้เข้าไปผ่อ เนาะ ก็ได้เข้าไปผ่อ โดยหื้อเปื้อนป้อจายเนี่ยตั๊กเข้าไป ตี้เพจติ๊กต็อก ตี้เพจตี้มันแป๋ง AI เป๋นพิมพรนี่นะ แล้วก็ไปติดต่อผู้ตี้แอบอ้างเนี่ย แล้วก็นัดปะ แต่ว่าผู้ก่อเหตุบ่ายเบี่ยงว่าอยู่ตี้ขอนแก่นบ่สะดวก ต้องประกอบอาชีพขายของออนไลน์ ก็ยังจุอยู่ แล้วหลังจากนั้น ตั๋วของผู้ก่อเหตุเนี่ย วิดีโอคอลปิ๊กมา พิมพรสะดุ้งเลย เพราะว่าคนตี้วิดีโอคอลมาหาเนี่ย หาเปื้อนป้อจายของพิมพร ก็คือตั๋วพิมพรเองอะ ทั้งๆ ตี้พิมพรก็นั่งหั้นกกงกอะ เอาแล้ว แล้วก็อู้จ๋าปากจ๋ากั๋น โอ้ เหมือนแต๊เหมือนว่า แต่ว่ามันบ่ใจ้ฉันเน่อ พิมพรตั๋วแต๊นั่งนี่กกงก เอาแล้ว กะนี้ก็บ่จ้างเยียะใดล่ะ ก็เลยมาแจ้งเพจสายไหมต้องรอดว่าขอกำเต๊อะ ขอไปยับมันกำ เนาะ ขอไปยับมันกำ แล้วก็ปรากฏว่า ก็มีก๋านสืบเสาะ จ๋นกระทั่งว่ามีผู้เสียหายหลายราย ไปแจ้งความ แจ้งความใผ แจ้งความพิมพรนี่แหละ เออ แจ้งความพิมพรเนี่ย เพราะว่าหน้าต๋ามันเป๋นพิมพร ศรัทธาญาติโยม อันเนี้ยต้องระมัดระวังนะ AI มันทำได้กู้อย่าง ระวังนะ ฉะนั้นสิ่งตี้ดีตี้สุดก็คือว่าอย่าไปฟั่งเจื้อ อาตมาภาพพระครูวิโรจน์เนี่ย บ่เกยโทรไปขอสตังค์ใผ บ่เกยโทรไปขอคนนั้นไปขอคนนี้ บ่เกย ศรัทธาญาติโยม ถ้าจะเอาก็ตั๊กเอาหน้าเฟซ เออ ตั๊กเอาหน้าไลฟ์สดนี่เลยนะ ฉะนั้นอะไรก็ตามเนี่ย อย่างเช่น พระครูวิโรจน์บ่เกยเลย แต่จู่ๆ เนี่ย วิดีโอคอลมา แม่สุแก้ว แม่สุแก้ว อันต๋อนนี้อาตมาภาพซื้อครัวอยู่เจียงใหม่เนี่ย สตังค์บ่ปอ วิดไป 5,000 แม่สุแก้วโอนมาหื้อกำได้ก่อ นี่ฟั่งเจื้อเด็ดขาดเลยเนาะ อาตมาภาพบ่เกยขอขนาดนั้น เตื้อก่อสัก 100 200 เนี่ยมีไกลลอ อู้เล่นบ่ได้เนาะ ฉะนั้นต้องระมัดระวัง ยุคนี้สมัยนี้ มันเป๋นยุคปัญญาประดิษฐ์ จะไปฟั่งเจื้ออะหยังโดยบูมบ่าม ต้องมาดูก่อนว่าแต๊กาบ่แต๊กา ถ้ามันบ่แต๊ อันเนี้ย บางทีเฮาได้ปากได้ว่าไปแล้วเนี่ย มันจะเป๋นวจีกรรม ยิ่งบางทีเฮาได้กดแชร์ หรือว่าได้บอกคนนั้นคนนี้ไป แล้วมันบ่เป๋นเรื่องแต๊ มันก็วจีกรรม เนี่ยหันก่อ AI มันสร้างมา มีคุณอนันต์ก็มีโต้ษมหันต์ได้เหมือนกั๋น อันตรายช่วงเนี้ย ถ้ามันบ่ใจ้จื้อบัญชีวัดโบสถ์น้ำดิบ บ่ใจ้จื้อบัญชีพระครูวิโรจน์ชยาภรณ์นี่นะ เป๋นนายนั้นนางนี้นะ โนเซเว่นเวิร์ก บ่ใจ้แล้ว อันนี้เอามาเตือนภัยหื้อกับศรัทธาต้านตังหลายกั๋นได้ฟัง เนาะ เอาละ เฮามาเข้าสู่เรื่องราวของท่านอนาถปิณฑิกะเศรษฐี ทำไมอาตมาภาพจึงเอาท่านอนาถปิณฑิกะเศรษฐีมาอู้หื้อฟัง เพราะว่า อู้ อาตมาภาพไปอ่านประวัติท่านอนาถปิณฑิกะเศรษฐีจากหลากหลายแง่มุมเนี่ย โอ้ มันมีอะหยังตี้น่าสนใจ๋หลายอย่าง อนาถปิณฑิกะเศรษฐี ศรัทธา แต่ก่อนบ่ใจ้จื้ออนาถปิณฑิกะเศรษฐี เปิ้นจื้อว่าสุทัตตะ เนี่ย จื้อว่าสุทัตตะ แต่เนื่องด้วยว่าอนาถปิณฑิกะเศรษฐีเกิดมาแล้วเปิ้นใจ๋บุญสุนตาน อย่างปี้อ้ายยุทธนาจั่งซอเปิ้นว่าเนี่ย เปิ้นได้เปิดโรงทาน เปิดโรงทาน แจกข้าวหื้อกับคนยากไร้อนาถามาโดยตลอด กู้วัน กู้วัน คนยากไร้อนาถาได้กิ๋นข้าวตี้ท่านสุทัตตะลูกเศรษฐีเนี่ย เปิ้นได้แจกมาโดยตลอด ก็เลยหื้อจื้อใหม่สุทัตตะว่า อนาถปิณฑิกะ แปลว่าผู้มีก้อนข้าวเพื่อคนตุ๊กข์คนยาก เนี่ยหันก่อ ดังนั้นมันก็เหมือนใผ ในยุคตี้เฮาฮู้จัก ก็เหมือนครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยเนี่ย มีก๋านเอ่ยนามของครูบาหลายจื้อ บ่ว่าจะเป๋นครูบาเจ้าศีลธรรม นี่ หรือว่าจะเป๋นครูบาเจ้าศีลมั่น ครูบาเจ้าศรีวิชัย หรือว่าพระสิริวิชัยโย มันก็ล้วนแต่ว่าเกิดจากคุณงามความดี อนาถบิณฑิกะเนี่ย เปิ้นแจกก้อนข้าวหื้อตาน แจกก้อนข้าวหื้อตาน คนตังหลายเปิ้นก็ โอ้ นับหน้าถือต๋า นี่ แล้วก็มีก๋านยกยอปอปั้นว่า โอ้ อันนี้ละ ถือว่าเป๋นเศรษฐีอย่างแท้จริง แล้วต้านอนาถบิณฑิกะเนี่ย เปิ้นก็ยังมีก๋านหมั่นตี๋นหมั่นมือ บ่ใจ้ว่ารวยแล้วขี้คร้าน รวยแล้วเอวยาน รวยแล้วเป๋นว่าบ่เยียะก๋านเยียะงาน นี่บ่ใจ้ เปิ้นไปก๊าไปขาย เปิ้นมีเปื้อนเป๋นเจ้าหมู่เป๋นเศรษฐีกั๋นก็หลาย เพราะว่าเปิ้นเป๋นคนหมั่นตี๋นหมั่นมือ นี่ เนี่ย คนตี้ใค่เป๋นเศรษฐีนะ อันดับแรกต้องหมั่นตี๋นหมั่นมือ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็จ่มว่าหนาว เดี๋ยวก็จ่มว่าเจ๊า เดี๋ยวก็จ่มว่ามืด เดี๋ยวก็จ่มว่าฮ้อน เดี๋ยวก็จ่มว่าฝน เดี๋ยวก็จ่มว่าอยากกิ๋นข้าว เดี๋ยวก็จ่มว่ากั๊ดต๊องเข้า เดี๋ยวก็จ่มว่าเข้าห้องน้ำ อย่า ถ้าอี้นี่เป๋นเศรษฐีได้ยาก แต่ถ้าหมั่นก๋านหมั่นงานหมั่นตี๋นหมั่นมืออี้กะ โอ้ อันเนี้ยป้อฮ้องว่า มีกิ๋นมีใจ๊ บ่ตุ๊กข์บ่กั้นเน่อ ศรัทธาญาติโยมตังหลาย ต้านอนาถบิณฑิกะเศรษฐีเนี่ย วันนึ่งไปแอ่วหาเจ้าหมู่เป๋นเศรษฐีเดียวกั๋นเนี่ย จื้อว่าราชคหเศรษฐี ราชคหเศรษฐี ไปแอ่ว คุณจันจรัส โรงทานตอนนี้แย่งกันหัวแตก คนที่มีความตั้งใจออกโรงทานจะได้บุญไหมหนอ เดี๋ยวอาตมาภาพจะอู้หื้อฟัง ปุจฉานี้อาตมาภาพมีวิสัชนาอู้หื้อฟัง เดี๋ยวเอาต้านอนาถะก่อนเนาะ เดี๋ยวจะลืม เนี่ย ต้านอนาถบิณฑิกะเศรษฐีก็บอกว่า โอ้ ราชคหเศรษฐีเปื้อนรัก บ่าเดี่ยวนี้อะหยังวุ่นวะวุ่นวาย เพราะละ บ่มีความสงบเงียบเหมือนเก่าเหมือนหลัง ตังลุ่มก็ปูเสื่อปูสาด แม่บ้านก๋านครัวกกบ่าฟักกบกับกบกับ เปื้อนของอนาถบิณฑิกะเศรษฐี โอ้ อนาถบิณฑิกะเศรษฐีเปื้อนรัก มาก็ดีแล้ว บ่าเดี่ยวนี้ข้าก็ยังบ่ใค่ว่างแต๊เตื้อนะ นั่งกิ๋นน้ำชาไปก่อนบ่ จะกิ๋นน้ำชาจะใด ข้าขอถามลอ ต้านราชคหเศรษฐีได้ไปกราบทูลเอาป้อเจ้าพญาปิมปิสารมาบ้านกา จะใดว่าคนเต๋มบ้านเต๋มจองเตรียมกั๋นเป๋นยกใหญ่ โอ้ บ่ใจ้ป้อเจ้าพญาปิมปิสาร ข้าอาราธนาองค์พระสัมมาสัมพุทธเจ้ามา เด้ โอ้ เศรษฐีตังสองได้อยู่ค่อนไปตางลำปาง พะเยา แป้ น่านมาเนาะ ได้อยู่ค่อนมาเนาะ สำเนียงมันไป ฮะ พระพุทธเจ้ากา ข้าบ่เกยได้ยิน โอ้ อนาถบิณฑิกะเศรษฐี ไอ้เปื้อนรัก บ่าเดี่ยวนี้ฮู้ก่อ พระพุทธเจ้า พระธรรมเจ้า แล้วพระสังฆเจ้า สามอย่างเกิดขึ้นในโลกแล้ว โอ้ แต๊กา ราชคหเศรษฐี โอ้ ข้านี่ระงับยับยั้งชั่งใจ๋บ่ไหวแล้ว อยากไปเข้าเฝ้า อยากไปกราบพระพุทธเจ้าเต็มที หยุด หยุดก่อน ยังบ่เถิงเวลา ข้าได้นิมนต์องค์พระสัมมาสัมพุทธเจ้า แล้วเราพระอรหันตามาฮับบิณฑบาต พรุ่งนี้เจ๊ามาใส่บาตรตวยกั๋นเน่อ อนาถบิณฑิกะเศรษฐีนี่ใจ๋ร้อนนะ อยากจะเข้าเฝ้าพระพุทธเจ้า เปิ้นนัด 6 โมงเมื่อเจ๊า อนาถบิณฑิกะเศรษฐีตี 5 ไปแล้ว ไปตี้ไหน ไปตี้พระพุทธเจ้าประทับปู๊น เข้าเฝ้าพระพุทธเจ้า พุทธเจ้าก็ก่ำลังจะเตรียมตั๋วพอดี โอ้ เป๋นบุญเป๋นกุศลแก่ข้าพระพุทธเจ้ายิ่ง กราบด้วยตี้ติดตี้เต้าห้าแห่ง นี่ อนาถปิณฑิกเศรษฐีก็กราบ พุทธเจ้าได้แสดงธรรมอนุบุพพิกถา และอริยสัจสี่หื้อฟัง ปึ้ง ได้ดวงต๋าหันธรรมเลย บรรลุโสดาบันเลย พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ พระครูวิโรจน์กัดดังนี้ เนาะ ประกาศเป๋นอุบาสก เอาพระรัตนตรัยเป๋นสรณะตลอดชีวิตทันทีเลย ศรัทธาญาติโยมตังหลาย นี่ อนาถปิณฑิกเศรษฐีนี่ โอ้ มีความเคารพเลื่อมใสเป๋นอย่างยิ่ง พุทธเจ้าไปตี้ไหน อนาถปิณฑิกเศรษฐีตวยไปฟังธรรมหมด คุณลุงสุภาพ สืบสิริพูลชัย พุทธเจ้าไปตังลี้ อนาถปิณฑิกเศรษฐีขึ้นรถลี้ไปต๋ามเนาะ จนกระทั่งว่าอนาถปิณฑิกเศรษฐีเนี่ย เลื่อมใสสุดๆ แล้ว เข้าไปกราบ ข้าแต่พระองค์ผู้เจริญ ขอพระองค์ทรงโปรดกระหม่อมฉันสักครั้ง อะไรหรือท่านอนาถปิณฑิกเศรษฐี โอ้ย ข้าฟังเสียงก็เหลือสมบัติเมทินีก็ได้ ข้าพระพุทธเจ้าขอทูลอาราธนาพระบรมศาสดา และเหล่าอรหันตา ได้ไปประกาศศาสนาตี้เมืองข้าพระพุทธเจ้าสาวัตถีเถอะพระพุทธเจ้าข้า ข้าพระพุทธเจ้าจะสร้างวัดถวาย จะสร้างวัดเป๋นตานพระเจ้าข้า โอ้ย ขอมาโปรดกำเต๊อะ พุทธเจ้าได้หันความตั้งใจ๋แน่วแน่ ก็เลยบอกว่า ได้ก่ะ ท่านอนาถปิณฑิกเศรษฐี อาตมาภาพ พระพุทธเจ้า และเหล่าอรหันตสาวกทั้งปวง จะรับนิมนต์กำของท่านเศรษฐี โป้โตตากหงายท่มเอาดีอกดีใจ๋ อนาถปิณฑิกเศรษฐีฟั่งปิ๊กมานะ มาเซาะหาตี้แป๋งวัด ศรัทธาญาติโยมตังหลาย โอ้ เอา จะแป๋งวัดตังใดดี พดไปวังเหนือปุ้น โอ้ ไปถามป้อเลี้ยงตังวังเหนือเนาะ ไปถามแม่เลี้ยงตังวังเหนือ ก็บอกว่ามีตี้ ไปพดไปแถวเวียงป่าเป้า แถวแม่ไหวภาวินี ก็ว่ามาอยู่แอ่วดี พดมาสารภี แม่ชูแก้วก็มาขายอันน้ำมันเผิ้งมะนาวอยู่ละปูนเหีย ก็มาจ้างตังใดอะ ก็ไปหันตี้ตี้นึ่งงาม ศรัทธาญาติโยมตังหลาย ก็เลยไปถามว่าตี้นี่มันเป๋นตี้ใผ เป๋นตี้ตังใด มีเจ้าของก่อ เขาก็บอกว่า อ้อ อันนั้นกา เป๋นตี้ของเจ้าเชษฐ์ยา เจ้าชายเชษฐราชกุมารยา เปิ้นเอาไว้เป๋นตี้พักผ่อน โอ้ บ่ว่าจะเป๋นเจ้าเป๋นนายอะหยังก็จ้าง ข้าจะไปขอซื้อตี้นี่ เอาแป๋งวัดถวาย แล้วศรัทธาล้น ล้น ล้นหัวใจ๋ ไปติดต่อเจ้าเชษฐ เจ้าเชษฐก่ำลังนั่งอยู่หั้น เจ้าเชษฐราชกุมารนี่นะ อนาถปิณฑิกเศรษฐีหมอบๆ คลานๆ เข้าไป ข้าแด่เจ้าชายเชษฐราชกุมาร มีอะไร ข้ากำลังผ่อราคาทองอยู่ ตอนนี้มันเหลือ 60,000 ป๋าย ดีบ่ได้ซื้อไว้ต๋อนมันแปง หม่อมฉันอยากจะทูลขอซื้อตี้สวนดอกไม้ของเจ้าเชษฐตี้ก๋างขวางนี่เจ้าข้า เอา นั่นสวนน่ะกา เจ้าจะซื้อไปทำไม กระหม่อมฉันจะซื้อไปสร้างวัดถวายองค์พระเจ้าพระเจ้าข้า ตี้มีปะเลอะขี้เต๋อ ยังบ่ไปเซาะซื้อ มาเอาเยียะฉางตี้ข้า เจ้าเชษฐหื้ออยู่ตังจอมตองดอยหล่อ ถ้าหากว่าเจ้าอยากได้จริงๆ เจ้าเอาเงินเนี่ยปูหื้อเต็มสวนข้าเลย ถ้าเงินเต็มสวนข้าเมื่อใด ข้าจะขายหื้อสูมัน แต๊นะพระเจ้าข้า แต๊นะก้า อนาถปิณฑิกเศรษฐี เจ้าจะมีเงินมากแค่ไหนกั๋นเชียว ตี้ของข้าบ่ใจ้น้อยๆ โอ้โห รับรอง เหลือก็เกินกับกิโลตะเน่อ อนาถปิณฑิกเศรษฐีเนี่ย มันบ่ใจ้คนเลาะแหละนะ ตั้งอยู่ในความศรัทธา ขนเงินลูกบ้านตั๋วเก่ามาแหละ ขนเงินลูกบ้านตั๋วเก่ามา ปะโต้ ก๋ายมาตางม่อนพญานาคราช อาดฟาดมาตางเจียงใหม่ แล้วก็เข้ามาใก้วัดโบสถ์ ชดออกไปตางอื่น เอาไปปู๋ตี้สวนของเจ้าเชษฐ์ โอ้โถ ใจ๊เงินเถิง 27 โกฏิ ศรัทธาญาติโยมตังหลาย มีคนล่นไปบอกเจ้าเชษฐ์อะ เจ้าเชษฐ์ เจ้าเชษฐ์ พระเจ้าข้า ยังหยังแหมอ ข้ากำลังดูข่าวแล่เลเอิดนี่เนาะ เจ้าเชษฐ์ เจ้าเชษฐ์ทันสมัย ต๋อนนี้อนาถบิณฑิกะเศรษฐี ปู๋เงินได้เกิ่งตี้แล้วนะ หา แต๊กะ แต๊พระเจ้าข้า เพราะว่าสวนของเจ้าเชษฐ์เนี่ย โอ้โห บ่ใจ้กีดๆ นะ กว้าง เจ้าเชษฐ์ไปหันเนี่ย อนาถบิณฑิกะเศรษฐีก่ำลังปู๋เงินน่ะ โอ้โห เสี้ยงไป 27 โกฏิแล้ว อนาถบิณฑิกะเศรษฐีก็บอกเจ้าเชษฐ์ว่า เจ้าชายเชษฐราชกุมาร แหมหน้อยเดียวก็จะเต็มแล้ว อดใจ๋เอาเต๊อะพระเจ้าข้า อนาถบิณฑิกะเศรษฐี เจ้าศรัทธาขนาดนี้เลยกา ศรัทธาเป๋นอย่างยิ่ง ด้วยหัวใจ๋ in my heart นี่ลูก เอาอย่างอี้ก็แล้วกั๋น ข้าหันแต่ความศรัทธาของเจ้า แหมเกิ่งนึ่งข้าฮ่วมทำบุญกับเจ้า แต่ต้องใจ๊จื้อข้าเป๋นจื้อวัดเน่อ ได้กา โอ้ อนุโมทนาบุญ ก็เลยได้จื้อว่า วัดเชตวัน หรือว่าเชตวนาราม วัดพระเชตวันนั่นเอง ศรัทธาญาติโยมตังหลาย โอ้ ก็ได้กิ๋นได้ตานฉลองกั๋น โอ้ เป๋นตี้อึกหนา แต่ว่าอนาถบิณฑิกะเศรษฐีก็ใจ๊สตางค์ไปนักเนาะ ทรัพย์สมบัติก็ร่อยหรอลงไป ก็ปอมีกิ๋นเนี่ย แต่ว่าบ่ได้ออกโรงทานเหมือนแต่ก่อนแล้ว เถิงจะมีก็ใจ๊เข้าหัวเปียนเข้าหยังก็บ่ล้ำเหมือนแต่ก่อน ไอ้หมู่ตกยากอนาถาก็ อ๋อ หันเปิ้นแจกของกิ๋นบ่ล้ำแล้วก็ไปเซาะกิ๋นตี้อื่นเหียอี้ ทีนี้ข้าหนังวองดีดปากมันเนาะ อนาถบิณฑิกะเศรษฐีก็บอกว่า ไม่เป็นไร อันนั้นเป็นเรื่องของเขา แต่เราดีใจ เราก็บ่ได้ว่าจะยากจนข้นแค้นถึงขนาดบ่มีกิ๋น ทุกคนมีกิ๋นหมด แต่เราบ่ได้มีแจกแค่นั้นเอง แต่เราสบายใจ๋ละ นี่ ในขณะนั้น เตวดาต๋นนึ่งอยู่ตี้ซุ้มประตู๋เฮือนของอนาถบิณฑิกะเศรษฐี บ่เปิงใจ๋ แต่ก่อนกูเป๋นเตวดาของคนมีเงิน บ่าเดี่ยวนี้กูจะเป๋นเตวดาตุ๊กข์เตวดายากแล้วนี่ ก็ย้อนเอาไปตานเหียเสี้ยงนะกา ก็เลยหันอนาถบิณฑิกะเศรษฐีเตียวมาใก้ซุ้มประตู๋ ก็เลยออกมาแล้ว วาบ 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 ปิ๊ง โอ๊ะ อันนี้ต้านเป๋นใผ แล้ว อันละ อันนี้เอฟซีเมืองแป้ บอกก่อนเน่อ วีรยุทธ ก้อยทง ต้านเป๋นใผ เป๋นใผตังใด ลุกไหนมานี่ แวบๆ แป้งๆ เฮาเป๋นเตวดา อยู่ซุ้มประตู๋นี่ โอ้ เตวดาก็เป๋นหวัด เฮานั้นเอ็นดูอนาถบิณฑิกะเศรษฐีเจ้าเนี่ย โอ้ เป๋นใด ตุ๊กข์ยากลำบาก ย้อนเอาไปตานตุ๊ตานปุทธเจ้าเหียหมด มันไปดีจาใด จะไปตานแหมเน่อ โอ้ มันบ่ใจ้หน้าตี้ คนอื่นมีปะเลอะ จะไปตานอย่างล้ำเหลือ โอ้ ต้านเตวดา เฮาตานเนี่ยเฮาฮู้กา ก๋านลดความตระหนี่ถี่เหนียว เฮาก็ฮู้กา เฮาก็บ่ใจ้ว่าตานจ๋นเสี้ยงเฮือนเสี้ยงตี้เมื่อใด ไฮ่นาป่าต้านของเฮาก็ยังมีนักอยู่ เพียงแต่ว่าเฮามีทรัพย์สมบัติน้อยลงก็แค่นั้น ของเหล่านี้ถ้าเฮาฮู้จักฮิ ฮู้จักเก็บ ฮู้จักใจ๊จ่าย มันก็จะมีอย่างเก่า กว่าจะรวย ข้าเตวดาก็ผอมเหลือเก่ากา บ่เอา บ่เอา บ่ต้องกิ๋น บ่ต้องตาน แล้วตุ๊เจ้าหมู่นี้นะ มันตึงมาจุกอยู่หน้าเนี่ย สักวันข้าจะจุหมาครบตุ๊ เตวดานี่ก็บ่ดีแต๊ บ่ดีว่า อนาถบิณฑิกะเศรษฐีได้ยินดังนั้นบอกว่า ต้านเตวดา ถ้ากึ๊ดอย่างต้านนี่นะ แม้แต่ซุ้มประตู๋ข้า ข้าก็บ่หื้ออยู่เน่อ ไป ลุกตังใดมา ไปตังนั้นเลย หา ไล่ข้าบ่ เออ เตวดาจิตใจ๋อกุศลอย่างต้าน ข้าบ่ต้องก๋าน ออกไปเลย แล้วข้าจะไปอยู่ตี้ไหน ข้าจะไปอยู่ร้านแม่อรวรรณดอนญาติ อาหารต๋ามสั่งดีก้า โอ้ ข้าวผัดก็ลำ ป๋าปิ้งก็ลำ วันนั้นแม่อรวรรณเปิ้นถวาย อาตมาภาพก็มาอุ่นเมื่อเจ๊า เอามาถวายพระถวายเณร เตวดานั้นเป๋นเตวดาตี้มีมิจฉาทิฏฐิ ศรัทธาญาติโยมตังหลายเนาะ ก็มาจ้างเยียะใดอะ เมื่อเปิ้นไล่ออกแล้วก็เป๋นละเหเววนน่ะ เป๋นละเหเววน ไปขอเตวดาต๋นใดจ้วย ขอเตวดาต๋นใดหื้ออยู่ เขาก็บ่หื้ออยู่ สุดท้ายก็ไปหาต๊าวสักกะเทวราช ต๊าวสักกะเทวราชบอกว่า ทรัพย์ 80 โกฏิ อนาถปิณฑิกะเศรษฐี น้ำปั๊ดหายไป พวกเอาปิ๊กมาหื้อมันไป แล้วมันตึงจะยกโต้ษหื้อ เตวดาก็ไปเซาะมาจ๋นได้ เอามาคืนหื้ออนาถปิณฑิกะเศรษฐี อนาถปิณฑิกะเศรษฐีก็ปาไป ปาไปไหน ปาไปเข้าเฝ้าพุทธเจ้า ไปเข้าเฝ้าพุทธเจ้า พุทธเจ้าก็บอกว่า ก๋านให้ตี้ดีตี้สุดก็คือก๋านให้อภัย อนาถปิณฑิกะเศรษฐีบอกว่า หม่อมฉันบ่ได้โขดเตวดา แต่หม่อมฉันอยากจะสั่งสอนเตวดาว่า อย่ามีมิจฉาทิฏฐิ ทำบุญสุนตานเนี่ย มันเกิดมาจากเจตนา เตวดาอาจจะบ่ฮู้แต๊ แต่ก็บ่เป๋นหยัง ก็หื้ออภัยเตวดา หื้อปิ๊กมาอยู่อย่างเก่าอย่างหลังลูก เตวดาดีใจ๋ บ่ต้องละเหเร่ร่อนแล้ว อุ๊ย ใจ๋ดี ได้ปิ๊กมาแล้วบ่ ตั้งนั้นมานะ ก็อนุโมทนาบุญของอนาถปิณฑิกะเศรษฐี อนาถปิณฑิกะเศรษฐีได้ทรัพย์สมบัติมา อันนี้ก็เอาก๊า เอาขาย เอากิ๋น เอาตาน แจกโรงทานเหมือนเดิม จ๋นเสี้ยงอายุขัยของเปิ้นปู้นน่ะ เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นเลยบอกว่าคนเราเนี่ย ขอหื้อทำอะหยังทำด้วยใจ๋ ทำอะหยังทำแต๊ๆ ถ้าเราทำอะไรด้วยใจ๋ ทำอะไรนี้แต๊ๆ เนี่ยนะ มันตึงสำเร็จประก๋านนึ่ง แล้วบุญอานิสงส์มันตึงเกิดประก๋านตี้สอง เนี่ย อาตมาภาพเนี่ย เนี่ยบ่ใจ้ยกตั๋วเก่านะ ถ้าจะยกคนอื่นก็จะหาว่า อันนี้ไปยกยอเปิ้น หันก่อ อาตมาภาพ ปาศรัทธาเนี่ยนะ อุโบสถนี่แป๋ง 7 วัน 7 วันวะ อันนี้ก็ใค่โวยแล้วนะ ถ้าหมอ แป๋ง 7 เดือนนะ บูรณะตังหลังนะ 7 เดือน วันตี้ 5 นี่จะยกยอดฉัตร จะยกจ้อฟ้า วันตี้ 5 นี่จะแห่อัญเจิญสารูปเหมือนหลวงปู่ครูบาเจ้าอภิชัยเข้าปี่เข้าวัดแบบล้านนาเน่อ ปี้อ้ายตู่เน่อ จะมีก๋านหามรูปเหมือนครูบาเจ้าอภิชัยเข้าปี่ เข้ามาในบริเวณวัด แวดอุโบสถ แวดวิหารสามรอบ ก๋องมองเซิงแห่เข้ามา เรียบร้อยแล้ว อาราธนาขึ้นประดิษฐานไว้บนวิหาร ปิ๊กมา อาตมาภาพก็จะปาศรัทธาญาติโยมยกยอดฉัตร ยกจ้อฟ้า เรียบร้อยแล้ว อาตมาภาพแป๋งพระเจ้านั่งโขง อาราธนาพระเจ้าเก่าตี้อยู่ในอุโบสถเนี่ย ออกมานั่งในซุ้มประตู๋โขง เปื้อหื้อศรัทธาได้ไหว้ได้สา แล้วปื๊นตี้ซุ้มประตู๋โขงตี้พระเจ้าจะนั่งเนี่ย อาตมาภาพทำหลุมไว้ หื้อศรัทธาญาติโยมมาเขียนวันเดือนปี๋เกิดตั๋วเก่า ใส่แผ่นแล้วเอาไปจ่อมใต้ฐานพระ เมื่อได้ฤกษ์ได้เวลาตุ๊เจ้าชยันโตแล้วบ่ อาตมาภาพก็จะอาราธนาพระเจ้านั่งทับเนี่ย เป๋นพระเจ้าก้ำดวงไปเลย เนี่ย โอกาสดีมีแค่ครั้งเดียว แล้วก็จะบ่ยกพระเจ้าออกแถมแล้ว จะบ่ยกพระเจ้าออกแถมแล้ว บ่ฮู้กี่สิบกี่ร้อยปี๋ก็บ่ฮู้เนาะ ฉะนั้นวันตี้ 5 พฤศจิกา ศรัทธาญาติโยมมาเจ๊าๆ เน่อ ปี้อ้ายตู่เน่อ เนาะ มาบ่ฮู้ บังคับ โยมนัท นัทพล คุณโยมอาม อันนี้ก็เจ้าเปิ้นทำบุญจัดดีเน่อ สาธุ วันตี้ 5 ศรัทธาญาติโยม 9 โมงเป๊งจะแห่ครูบาแล้ว ก๋องมองเซิงจะยอกนะ ตลบตบมง ตบตบมง ตบตบมง ตุ่มมงเนี่ย แห่เข้ามาแล้ว ก๋องชิงมอง มองชิงมอง มองชิงมองก็เข้ามาแล้ว เนาะ แห่เข้ามาถัดจากขบวนครูบาเจ้าพิชัยเขาปี๋ เป๋นขบวนกฐินตาน เป๋นขบวนศรัทธา เอาต้นครัวกิ๋นครัวตานแห่กั๋นเข้ามา เมื่อเข้าประตู๋วัดปุ๊บก็จะมีจ้างฟ้อน 20 คน ฟ้อนต้อนฮับต๋ามจารีตฮีตฮอยบ้านเมืองเฮา ล้านนาเฮา ใส่ชุดขาวติดโบว์สีดำ ผู้เข้าพิธี ผู้เข้าร่วมจะติดโบว์สีดำ ตังวัดมีแจกหื้อเนาะ เรียบร้อยแล้ววนวิหารสามรอบ อาราธนาขึ้นไปประดิษฐานบนวิหาร ลงมาศรัทธาเฮาก็มาจ้วยกั๋นยกจ้อฟ้าอุโบสถ ยกยอดฉัตรอุโบสถ เรียบร้อยแล้วเขียนแผ่นจื้อแผ่นดวงตั๋วเก่าจ่อมอยู่ในปื๊นฐานพระเจ้า เนี่ย เมื่อเอาจ่อมตี้ปื๊นฐานพระเจ้า อาตมาภาพเอาพระเจ้าเข้านั่งดวงแล้ว เป๋นพระเจ้าก้ำดวงนั่งโขงแล้ว ตุ๊เจ้าชยันโตแล้ว ในขณะตี้เอาพระเจ้าลงนี่นะ ศรัทธาญาติโยมตังหลาย ในขณะตี้เอาพระเจ้าลงเนี่ย อาตมาภาพจะมีเสียงหลวงป้อฤๅษีลิงดำ อิติมันโต จุติมันโต วัณณะวันโต เนี่ยเป๋นบทมหาสมัย ป่าวประกาศหื้ออินตาพญาพรหมได้ฮับทราบว่า พระเจ้านี้นั่งดวง ศรัทธาญาติโยมตังหลายเน่อ เป๋นพระเจ้าก้ำดวงเน่อ หื้ออยู่ดีมีสุขเนาะ โยมอามบอกว่า พระครูเสียงเป็นอะไร เสียงเป็นแหวด มันหายจากแหวดแล้ว มันยังไม่หายสักทีเนี่ย จากหวัดนี่จะก๋ายเป๋นภาคกั๋นนะบ่าเดี่ยวเนี่ย เรียบร้อยแล้วบอกขึ้นไปตานกฐิน ศรัทธาญาติโยมตังหลาย ตานกฐินแล้วลงมากิ๋นโรงทานเน่อ ใผจะเอาโรงทานมาก็ได้นะ แม่สุแก้ว คำอ้วน เปิ้นจะเอาซาลาเปามา 100 แก่นก่อน ศรัทธามากิ๋นเต๊อะ ซาลาเปาลำตี้สุดละ ซาลาเปาแม่สุแก้ว คำอ้วนนี่ เวลามากิ๋นแล้วพกยาธาตุน้ำแดงมาตวย แซวเปิ้นบ่ดายเน่อ โรงทานมา กิ๋นโรงทานแล้วไปไหนต่อ บ่ต้องไปไหน นั่งฟังซอ คณะจั๋นติ๊บ จอมตอง จั๋นติ๊บ ผ่องพรรณ คำอั๋น ขันคำ เนาะ ไปจ๋นเถิงมะแลงปะ บ่ากองมะแลงปุ๊บแล้วซอแล้วก็ฟังเตสน์ต่อ อานิสงส์ประทีปโกมไฟ จิประทีปสี่สาย ปู๋จาต๋ามฮีตต๋ามฮอยประเพณียี่เป็ง 5 พฤศจิกา บุญใหญ่ทุกบุญจะรวมอยู่ตี้วัดโบสถ์น้ำดิบ อาราธนาสารูปเหมือนหลวงปู่ครูบาเจ้าอภิชัยขาวปี ซึ่งเหมือนตี้สุด ศรัทธาญาติโยมตังหลาย มาผ่อเต๊อะ สั่งมาจากโรงหล่อเรซินจากจังหวัดนครปฐม เป๋นไอ้ตู่ใค่หันเหมารถกั๋นมา บ่ตันละกา เนาะ ดังนั้น กฐินทานในปี๋นี้ อาตมาภาพจะเอาติดไฟฟ้าในอุโบสถ บ่าเดี่ยวนี้อุโบสถบ่มีไฟฟ้าสักหลอด ศรัทธาญาติโยมตังหลาย บ่มีสายไฟต่อเข้าไป บ่มีไฟฟ้าสักหลอดเตื้อ มืดสนิทเลย อาตมาภาพก็ตั้งปรารถนาอยากจะหื้อแสงสว่างเกิดขึ้น เลยตั้งกฐินนี้ขึ้นมา ถ้าปอก็แป๋ง บ่ปอก็หาเจ้าภาพต่อเนาะ เพราะว่าศาลานี่มันบ่ได้รอเนาะ ดังนั้นก็วันตี้ 5 พฤศจิกาเน่อ คุณโยมลาวัลย์ เนี่ย ถ้ามา ถ้ามีโอกาสได้ปิ๊กมาบ้านมาจอง ได้มาละปูน มาแวะเข้ามา มาเขียนแผ่นจื้อแผ่นดวงเข้าใส่ตี้ปื๊นฐานพระเจ้า พระเจ้าก้ำดวง พระเจ้านั่งดวง โยมอามก็เหมารถกั๋นมา เอาแม่อบเชยเมืองตากมา เอากล้วยทอดก๋ำแพงเพชรเอามาออกโรงทานดอก หลายอย่างนะ คุณแม่สมบูรณ์มาเจ้าก็เหมากั๋นรถกั๋นลุกดงปะลานมา แม่สุแก้วนี่เปิ้นเหมารถไว้เรียบร้อยละ บ่มีปัญหาเนาะ อันเนี้ยปะฮองว่ามาสร้างบุญตวยกั๋น มาก่อกุศลตวยกั๋น นี่ แล้วก็ถัดจากนี้ไปแล้ว อุโบสถของเฮาก็จะสวยงามแล้ว จ้อฟ้าเด่นเป๋นสง่า ยอดฉัตรเรืองรองอยู่บนหลังคา กระดิ่งเด้งทองดังกุ้งกิ้งกุ้งกิ้งละ พระเจ้าก็จะนั่งก้ำดวงนั่งดวงเฮาหื้ออยู่ดีมีสุขแล้ว บุญใหญ่เน่อ ศรัทธาญาติโยมต้านตังหลาย วันตี้ 5 พฤศจิกา มาเน่อ แม่ลำดวน กาสุยะ ป่าแพ่ง ดอนตอง ดอนหลวง แม่แลง เหมากั๋นมา เหมารถกั๋นมาเนาะ คุณโยมสุดารัตน์ โยมสุภัตราก็มาจากสมุทรปราการเลย นี่ บ่ฮู้อาตมาภาพเถิงว่าไปเลยอะ ถ้ามาได้ก็ โอ้ โจคดีเนาะ มาได้ก็โจคดี ปากั๋นมา ในเดือนยี่เป็ง ศรัทธาญาติโยม เฮาทำกิจกรรมต๋ามประเพณีเนาะ เฮางดกิจกรรมรื่นเริง ก๋องบ่มนี่บ่มีละ ตี้เปิ้นเป่าแมบ่ม บ่ม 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 บ่มนี่บ่มีละ แล้วก็ประกวดฮ้องเพลงก็บ่มีละ มีก้าประกวดเจดีย์ทรายกับกระทงเหลือสองอย่างเต้าอั้นนะ ผู้ตี้เป๋นเจ้าภาพรางวัลก็คือพระครูวิโรจน์ชยาภรณ์นี่แหละ อาตมาภาพอยากจะฮักษายังจารีตประเพณีวัฒนธรรมเอาไว้ เนี่ย เฮาก็จ้วยกั๋นเนาะ เอาละ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อู้กั๋นไปก็เหลือแถม 3 นาที อนุโมทนาเน่อ กับศรัทธาญาติโยมตี้จ้วยกั๋นผ่อ จ้วยกั๋นกอยรายก๋าน วันนี้บ่หื้อง่อมหื้อเหงาเนาะ 30 เกือบ 40 ท่านในสองเฟซเนาะ อ๋อ คุณโยมเกษินี ชัยเทพเนาะ โอ้ สาธุอนุโมทนา ก็โยมสุดารัตน์บอกว่าอนุโมทนาบุญด้วยเจ้าค่ะ เหลื่อมหลายวันนะ แพลนมาแอ่วภาคเหนือนะ อากาศจะเริ่มหนาวแล้ว ต๋อนนี้ ต๋อนเมื่อเจ๊าหนาวแล้วนะ ศรัทธาญาติโยมตังหลาย ต๋อนเมื่อเจ๊าเริ่มหนาวแล้ว แต่เจ๊าอาตมาภาพออกไปกวาดขี้เยื่อ คางคกตุ้มพระตวบออกมาทักทายอยู่เน่อ หนาวแต๊ๆ นะ ขนาดคางคกยังตุ้มพระตุ้มออกมา เซาะว่าหากิ๋นเนาะ สาธุอนุโมทนา หมดเวลา เวลาหมด นกก็จะลาป่าไม้แล้วเน่อ เดี๋ยวอาตมาภาพเสร็จรายก๋านแล้วก็จะจิบน้ำฮ้อน อันนี้น้ำฮ้อนนะ โยมแม่สุแก้ว คำอ้วน จะไปฟั่งเดือด จิบน้ำฮ้อนแล้วก็จะได้ฉันยาเนาะ แล้วก็จะได้พักผ่อน ฉันยานี่ก็คือยา เปิ้นฮ้องว่าหยังอะ ยาแก้แพ้อีกอะ ต๋อนนี้หน้าอาตมาภาพเด้งนะ โอ้โห มันยึมันยึ่ง บ่ได้เปิดพัดลมวันเนี้ยเนาะ อาจจะอดฮ้อนเอาหน่อย อบซาวน่าเนาะ ต๋อนนี้มี 10 หน้าก็อิดละ อนุโมทนากับศรัทธาญาติโยมต้านตังหลายเนาะ อนุโมทนากับศรัทธาญาติโยมทุกๆ ท่าน ตี้ได้ร่วมบุญร่วมกุศล แต่ก็ต๋ามหน้าบุญเนาะ ถ้าปอเฮาก็แป๋ง บ่ปอเฮาก็จ้วยกั๋นฮับแหมกำนึ่งเป๋นจุดเป๋นจุดไปสำหรับไฟฟ้าอุโบสถ ขอฝากบุญใหญ่เอาไว้ 5 พฤศจิกายน มาตี้วัดโบสถ์น้ำดิบ แล้วก็ปิ๊กไปลอยกระทงบ้านใผบ้านมันเนาะ ม่วนงันสันเล้ากั๋นเน่อ แม่รุ่งอริสาบ่ได้มา เสียดาย เสียดายเนาะ โอ้ บ่ได้กิ๋นละ อะหยังก่อแม่รุ่ง อะหยังก่อ แกงเผ็ดหน่อไม้อีกอะ แกงหน่อไม้กะทิอีกอะ นกลาป่าไม้ ป่าสังลาหนอง ไก่ขอลาก่อน ดอนลาตูบห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟังเน่อ วันนี้บ่ตา วันหน้าปะกั๋น วันพรุ่งนี้ละปะกั๋น ใจ๋จื้นใจ๋บานปะกั๋นวันพรุ่งนี้ จะเอาเรื่องราวของใผมาอู้จ๋าหื้อฟัง ก็ถ้าฟังกั๋นเน่อ โชคดีมีความสุขทุกๆ ท่าน บุญรักษา